ดีครับ มื้อนี้สิกับเนียนบักเขือครับ มื้อนี้ หรือว่าซุปบักเขือนะครับ ครับ ต้มแต่บักเขือให้มันเปื่อยๆ เอาไปสุกตำใส่ครกครับผม ต้องให้มันเปื่อยๆ สุดๆ เตาถ่านหอมๆ นี่ครับ เป็นเขือแบบนี้ มีปลาทูครับผม ปลาโรสแห้ง กับปิ้งดากไก่ครับ เป็ดด้วย เป็ดบ่ ตูดเป็ดครับ แฮงมันแฮงแซ่บครับผม นี่ก็ซุปบักเขือครับมึง หรือว่าเนียนบักเขือ ต้มเฮ็ดจั่งใด๋ ครับ ต้มให้มันสุก เอาพริกมาจี่ เนี่ยสิซุปใส่ปลาทูครับ แล้วก็มีสะระแหน่พันหอมๆ พันแม่มักครับ หอมแรงๆ แล้วผักชี หอมบั่ว ผมปิ้งปลาทูให้แม่ก่อน ปิ้งปลาทูแล้วก็สิทอดโรส ครับ ซุปมะเขือใส่ปลาทู ก็มีนักเลงปั้นมันเลาะมาอะไรแถวนี้เนี่ย อาบน้ำแล้วบ่ อ้อ อาบน้ำเย็นๆ แล้วท่านหมอ โอ้ย ย่านเสียงฟ้าเว้ย ฟ้าเหลี่ยม เออ ฟ้าเหลี่ยมเฮิ่มๆ เว้ย ปิ้งปลาทูให้มันสุกๆ เรียบร้อยครับผม เออ เอาสิ เอาฮ้อน ฮ้อนแล้ว ใส่บักพริกแบบนี้ครับ ขี้หนูสวน มีไฟแล้วก็ตำ สิทอดก็ทอดแน่ บ่ทอดก็ปิ้งก็ได้เด้อ ปิ้งเอาก็ได้ครับแม่ ฮะ มาแกะเอาปลาทู เนื้อปลาทูไปที่นี่ มันฮ้อน ตัวจักบาทแม่ ตัวละ 10 บาทบ่ โอ้ย ปลาทูแพง ตัวละ 25 เด้นี่ บ่ คู่นี่บ่ คู่นี่ เป็นราคา ปลาทูครับ มาเป็นคู่นะ ตัวละ 25 บาท 50 บาท คู่ บ่ คู่นี่ 50 บาท ครับ สองตัวนี้แม่ว่า 50 บาท ตอนนั้นก็ตัวใหญ่แล้วก็มันครับ เนื้อล้วนๆ เลย ตำใส่กับมะเขือ อีสานก็พากันเอิ้นเนียนมะเขือ เนี่ย บ่ขี้มันครับ เป็นหยังขนาดนี้ เดี๋ยวขี้มันจ้ำกับข้าวเหนียวมันฮ้อน ทูก็มีก้างน้อยๆ เด้ มันธรรมดาเด้ ไร้ก้างที่สุดแล้วปลาทูนี่ พอแล้ว ตอนนี้มีแต่พริกมาแม่ พริกเผาแล้วแกะเนื้อปลาทูลงครับ ตำ นี่ครับ เนียนมะเขือใส่ปลาทู หรือว่าซุปมะเขือใส่ปลาทู เขือต้องเป็นพวกหน่วยใหญ่แม่ จั่งสิแซ่บ หน่วยใหญ่จั่งแซ่บ แต่ว่าหน่วยใหญ่นะครับ มันสิแซ่บ แล้วตำไปเรื่อยๆ ครับ เอาหิ้วกัด ตอนต้มนี่บ่ได้ใส่น้ำปลาแดกนะแม่ บ่ ใส่ตอนนี้แม่นบ่ ใส่ตอนนี้ ครับ หอม มันบ่ซึมไป ไปละบาดเดียวนี่เด้อบาดนี่ ปรุงเครื่อง ปรุงรสเข้าไปที่นี่ ปรุงเครื่องของเรา ให้ดูว่าแมงมันเข้าตัวใด อันนี้บ่เข้า อันนี้บ่เข้า ได้ ได้ นี่บ่ แมงวันเข้าครับ ขี้ขางขี้ใส่ แม่ลืมปิดฝา แต่ขวดบ่ขี้ใส่ มันปิดฝายาก มันก็ฟ้าวๆ ปลาแดกแซ่บนัวใส่หลายๆ กัน วางเพราะปานหยังปลาแดกเจ้าของบ่กินเลย ปลาแดกเจ้าของบ่กินเลย ใส่น้ำปลาแดกนะครับ ผงชูรสครับ วิธีปรุง มะเขือ แม่มันสูตรเดียวนั่นล่ะ ผงชูรสสูตรเดียวพ่อแม่ว่า ธรรมดาแม่ใส่สองยี่ห้อ ปลา ต้นหอมมีหอมหยังได้ไหม สะระแหน่ หอมป้อม หอมบัว สามหอมครับ นี่ครับ สะระแหน่ หอมป้อม แล้วก็หอมบัวครับผม เอาบ่ขันให้ขั่วงาไปเองแซ่บเด้ ส้ม เผ็ดส้ม พริกดิบมันก็เลยสี แซ่บ บ่ใส่ข้าวคั่วบ่แม่ ซุปบักเขือนี่ บ่ บ่ใส่เด้อครับเด้อ ใส่ก็ได้ครับ ไผมัก แล้วแต่คนมัก แซ่บ แซ่บแล้ว แซ่บแล้ว แซ่บแล้วแม่ว่า เราสิปิ้งปลาลดครับ อันนี้กินกับซุปบักเขือครับ เมนูเด็ดท้ายสุดครับ ปิ้งปลาลดกับดากเป็ด พลิกก่อนครับ ชึบ มันแห้ง เดี๋ยวหางมันแม่ หางมันเริ่มแห้งแล้ว ดากเป็ดมาย่างนำ นี่ครับ กินกับซุปบักเขือ อันไหน นี่ครับ แล้วก็มีปิ้งปลาทู แจ่วบอง ก็กล่องเราบ่พ่อว่า แล้วก็นี่ครับ ปิ้งปลาทู ต้มหอย นี่ครับ ซุปบักเขือ ไปกินกันครับผม สวัสดีครับ นี่ครับ เสร็จเรียบร้อยแล้วครับ เมี่ยงบักเขือครับมื้อนี้ มาเด้อ มาเด้อ แซ่บ เมี่ยงบักเขือกับต้มบักหอย เมี่ยงบักเขือกับต้มบักหอย แล้วก็มีปิ้งปลาลดครับ นี่ครับ ปิ้งฮ้อนๆ เลย ใส่ตามมันเมี่ยง นี่ครับ กลางมันซุป ต้มบักหอยจูบ นี่ครับ เพราะว่าภาษากลางเอิ้นซุปเด้อครับเด้อ ซุปบักเขือ นี่ หม่อมบักเขือเด้ ใส่บักพริกดิบ อันนี้แกงเห็ดเผาะครับ เห็ดเผาะฝาย นี่บักเงาะจากไร่ตาดทองอินครับ ไร่น้องสด แม่สวย แม่สาวเหรอชื่อเพิ่น เป็นบักม่วงครับ ม่วงหยังก็พอพันธุ์มัน ฝรั่งบักเต แม่น แจ่ว แจ่วบองครับ แจ่วน้ำลัง ก็ได้ซื้ออีกต่างหาก แจ่วน้ำลังมันสิหวาน แจ่วน้ำลังเนี่ยหวาน แต่เขาเจ้าเคยถามเขาเจ้าอยู่ เขาเจ้าว่า มหาชนก อันมหาชนกครับ นี่ครับ บักม่วง แต่หวานสู้น้ำดอกไม้บ่ได้เลยครับ บ่ได้เคิ่งน้ำดอกไม้ ความหวานบ่มีเลย ที่หวานบ่แซ่บ นี่ครับ ซุปบักเขือ ใส่ปลาทู สำคัญมากแต่กำลังโดดตึกเลย หวานแบบที่แกงกระเพาะมัน ต้องไว้โดนๆ มันสิหวาน ครับ ครับ ดอกไม้ ดอกไม้ ตัวนี้สิหวานนุ่มกว่าน้ำดอกไม้ น้ำดอกไม้มันน้ำหลายโพด ติดมือ เพราะว่าชอบ ใหญ่ๆ เลย หอมเขือสดๆ แล้วก็นัวๆ ปลาทู ตามด้วยปิ้งปลาลด มันๆ หอมๆ ซุปเป็ดบ่ แซ่บมากครับ ซุปเป็ด ก็มีกล้วย กล้วยจริงๆ มันมาแต่ เขาเอิ้นมาแต่เต็มเคียอยู่ ลมพัดหักก่อน ลมพัดหักก่อน เพราะว่ามันอันใหญ่พอดี มันสิสุกได้ครับ แต่มันก็สุกคือเอามาบ่มไว้ มันโดนมาละ ไว้ใจเย็น บ่ได้บ่มยาก จักหน่อยเลย แจ่วบอง หอมๆ ตามด้วยตูดเป็ด สุดยอดเลย เคยกินหมด ปลาลด ย่างเป็ดครับ ปลาโลแซ่บกว่า เป็น 20 ปีแล้วบ่ได้ไปแกงเลยหรอ ตะกี้เคยแกง มันก็บ่อยากกินอาหารหยังก็เรื่องอาหารนั่นเวลา ปลาทูตัวนี้แม่นแกะเนื้อ ครึ่งหนึ่งมันไปใส่ซุป ซุปบักเขือแล้วครับ มันก็บ่มีขี้แม่ปลาทูซุปนี่ เขาเอาออก ไม่ใช่ขี้ เขาออกให้หยังเนาะ เสียดาย ว่าละ เอาอย่างมันเลย อย่ามันเอาไว้ ครับ ของทะเลครับ เอาขี้มันออกแล้วเขาจะเก็บได้โดน คนก็บ่ไปเฮ็ดประโยชน์หยัง คนก็ไปเฮ็ดปลาร้ากินเขา คนก็ไปเอาในป่า เขาเลี้ยงปลาดุก เพราะว่าขี้ปลาทูมันกินดี ปลาทูมันเขาหลาย ขี้มันจะหลาย เอาลงไปเลยนะครับ คือถุงกัน ปลาดุก ถุงกันเพราะว่าสัญญา แซ่บๆ ครับ แต่ถ้าเป็นผมนี่จะเติมมันข้าวคั่วลงไปอีกได้บ่แม่ ใส่ข้าวคั่วก็ได้ ใส่ข้าวคั่วลงไปอีก พริกขั่วลงไปอีก ใส่งา ใส่งาแม่ว่า กี่พริกดิบมันเป็นหยัง ตามด้วยปิ้งปลาโล แซ่บครับ เฮ็ดปลาแดกของแซ่บ ต้มนี่สูมาเฮ็ดปิ้งเดี๋ยวบ่ได้ครับ ต้มตัวใหญ่ดีมันแซ่บอยู่ ต้มแซ่บ นึ่งแซ่บ ขายดีตลอดกาลครับ ปลาทู เฮ็ดปลากระป๋องแซ่บ ให้เขากินเป็นชุดๆ แซ่บบ่ แซ่บมาก สดแกงเห็ดคือคำครับ สิชิมบ่ครบทุกอย่าง แซ่บมากโพด เห็ดพอฝ่ายครับ บ่มีคนคอยหมักครับอยู่บ้าน ครับดู ไม่พอหมักผู้เดียวมัน ประมาณของต้นสิ ขั้นหับยังบ่ผลแซ่บ อันนี้ไข่ดู ทานครับ จ้ะ ถูก แซ่บสุดปลาทูนี่ กินกับน้ำพริกกะปิ แซ่บมากครับ ไปกินอีรถชน บางขับรถชนไทยมันบ่ นี่น้ำมันบ่ขายผู้เดียว โอเค ยกเขาล็อกมันถือบ่ได้ มันเขาผู้เดียว ซุ่มรถกระเดินตายแล้วเหมือนมีขึ้นเฮือน ปลาทูขึ้นมา ตอนทำงานอยู่ข้างพาแล่น เขาจะเอามาสดๆ มานึ่งเอาบ่วะ ปลาทู เฮ็ดเองนะ ครับ ผมจะชวนมัน ก็เขาว่าบ่ได้กำไร เอาไปซื้อจากโรงเรียนนะ คองอๆ เนี่ย เขาจะงอลงเข่งครับ เข่งหนึ่ง คองเลยงอ นั่งงอคอหัก ลงเข่งหนึ่ง มาแม่ เร่งปั่นไปละ ได้ทั้งไหน มันแดงออกไป หางู ไปเฮาเขาบ่ เฮาเขาอยู่ ได้จุดหนึ่งคน กับแจ่วบอง ปิ้งปลาทู เอาเขาไปใส่ขี้ให้ตัวมัน เขาเป็นแห้งมาเลยครับ ไข่ ไข่ครับ ไข่ขี้แล้วก็ปาดให้มัน แซ่บครับ บ่เหม็น ครับ มันไข่ มันไข่พอ มันไข่ฤดูนี่ ไข่เต็มเต็มปากเลยเนี่ย จับปลาไข่เลยนะ มาขายเฉย กินไข่ หักเลย ลองต้มน้ำลองดู เดี๋ยวปลาครับ เนี่ยปลาไข่บ่ บ่เหม็นเลย มันหนังมันแดด แถมไข่อีกต่างหาก ตากสองแดดมันแดด มันแดดร้อนครับ รู้เลยเนี่ย แกงเลย นอนบ่ไข่ แค่ที่ออก สวมไข่ไว้ตรงนั้น แบบปิ้งปลารส แซ่บมากครับ จุ่มบักเขือ เข้ากับน้ำลำก็ปิ้งปลารส เบิดโตเลย สุดยอด ว้าย มาแล้วบ่ลูก ได้บ่ลูก แม่ตีมันดอก ลูกเนาะ แม่ตีมันดอก แม่ตีมันเด้อ แม่ตีตายเบิดเนี่ย มันไปลูกกูเด้อ ลูกกูน่ะ ลูก ควรได้กินบักหล่า มันสิอยาก ม่วงกับหวาน อันนี้พอ เดี๋ยวนะ เอ๊ะ เดี๋ยว เนี่ยได้หลายมันกินเบิดบ่ เขา นั่งลงลูก นั่งลง นั่งแม่มาเด้อ สัญญาณฟ้าครับ เสียงฟ้า สั่นเขาดอก ฟ้าฮ้อง เขาฮ้องกันแล่นออกไปให้เขาของเขาอยู่ ฟ้าฮ้องเขาแล่นมาเลย ต้มหอยแหวนบ่อ่อมเลย ผักกะแยงมาให้อยู่ เขาก็ตำบักหุ่งกับบักถั่วครับ ต้มมาหนึ่ง ก็มันถึงกับซุปแซ่บนะ โอ๊ย มันบ่ได้อยู่ มันสิตายนะ ตำบักหุ่งกับป่น กับซุปเนี่ย ซุปใส่กันมันแซ่บ เอาอันนี้ครับ ต้มหอย กินมังลองกัน เก็บม่วง มันจะ แซ่บเลยบอกเขากันอยู่ มันตายแล้วนะ มันแซ่บ มันคือ เข้ากันครับ ซุปบักเขือกับต้มหอย หน่วยใหญ่เลยครับ กินซุปด้วยกันแล้วก็ นึกว่าซุปใส่ทำไม ที่คักเต้น นี่ใส่ยำนี่ก็ได้ ผสมกันในถ้วยเลย ครับ แจ่วใหม่นุ่มมาก นั่นเป็นนุ่มมาก ก็บ่ใช่รสเค็ม แล้วบินกินเพิ่นเนาะ บ่ได้ตัดทางเนี่ย ใส่รถก็ตัดทางเนี่ย ใส่รถเลยเหรอ มันก็มาหา ทันสมัยครับ ปิ้งบนรถ เข้ากันคัก มาไว้เดิน มาจากป่าออกมาทางรถ รถมันบินละ ใส่รถแมคโครตัด กินแล้วก็เซาอ้วนแล้ว ที่ตลาดกินสดน้ำตำบักหุ่งว่าซั่น กินแล้วมันหิว มันซ้อนบ่ได้ มันอายไหม น้ำมันก็บ่เกิด แต่คนผ่านมาแล้วมันหลายๆ น้ำ ปากยางผ่านตัวเป็นไรเป็นเนี่ย ขั้นหน่อยมันก็มีกำลังเนาะ ยกใหม่ก็ได้ ลูกอันนี้มันก็มาตันทางเลย อิ่มไหมครับผม กดออกให้แน่ กดออกให้แน่ เดี๋ยวแจกจักเที่ยงก่อน ล้างปากด้วยผลไม้ไทยครับ แตงไทย ประเทศไทยมีผู้เดียวพอเขาเอิ้นแตงไทย ประเทศอื่นบ่ได้ปลูกบ่ คือมันคือเนาะ มาแต่ไทยพุทธ ถ้าเขาเป็นแบบแตงกิน สดๆ จากสวนครับ ก็สดแล้วสองมื้อครับ มื้อที่สองครับ แล้วรสชาตินี่หวานกรอบสุดยอดครับ ขั้นสูตรของโบราณของเดิม ของมาจากต่างประเทศก็ต้องมีเป็นหัวเทียน ไทยโบราณของเดิมเก่ามันต้องเงาเขียวๆ ได้ๆ ขาวๆ มันบ่ให้รสชาติหวานเขาชอบปลูก หมากกะบ่ดกคือซุมนี้ คือหมากสองหมากซุมนี้ หมากใหญ่ นี่ครับ แซ่บมากครับมื้อนี้ ขอบคุณที่ติดตามครับผม เจอกันใหม่คลิปหน้า คำปั้นก็หลับแล้ว ขอบคุณครับ